할렐루야. 지금까지 모든 순서가 굉장히 은혜로웠습니다. 今までのすべてのことがすごく恵まれました。 근데 설교도 은혜로워야 된다는 굉장히 부담을 가졌습니다. メッセージも恵まれないといけないんですけど、少し負担になっています。 예수님의 12 제자가 세상을 변화시켰습니다. イエス・キリストの十二弟子が世の中を変えました。 이번 오사카에서의 예수님의 제자로 훈련받은 분들이 오사카를 변화시킬 줄로 믿습니다. 今回一体を受けられた皆さんがこの大阪の地域をすべて変えられることを信じます。 작년이 종교개혁 500주년의 해였습니다. 昨年が宗教改革の500周年になる年でありました。 그 종교개혁의 중심은 하나님의 말씀으로 돌아가는 것이었습니다. 宗教改革の中心は神様の御言葉に戻ることでありました。 일본 교회가 새로워지는 것은 말씀으로 돌아가야 합니다. 日本の教会が新しくなることは御言葉に変えることであります。 1대1 제자 양육이 바로 일본 교회를 새롭게 하는데 큰 기회가 될 줄로 분명히 믿습니다. 一対一の弟子教育が日本の教会を変えることに本当に大きな力を与えてくださると信じます。 자, 여러분은 이제 예수님의 제자가 되셨습니다. 皆さんはキリストの弟子となりました。 내가 제자로 훈련받고 弟子として訓練をして、 또 누군가를 훈련시키고 また誰かを訓練させて、 내가 제자가 되고 私が弟子となって、 또 다른 사람을 제자로 만드는 일은 계속되어야 합니다. 他の人をまた弟子として作り上げることは続けていかないといけないんです。 따라서 제자란 누구인가를 분명하게 이해할 필요가 있습니다. だから弟子というものはどんなものなのかを理解する必要があります。 당신은 예수님의 제자입니까? あなたは神様の弟子ですか？ 누가 이렇게 여러분에게 질문하면 このように皆さんに質問すると、 여러분 어떻게 대답하시겠습니까? 皆さんはどういうふうに答えるんでしょうか？ 무엇으로 내가 제자됨의 증거를 보여주겠습니까? 何を通して私が本当のキリストの弟子だという証拠を見せることができるんでしょうか？ 모든 예수님의 제자는 세 가지의 공통점을 갖고 있습니다. すべてのキリストの弟子は3つの共同点がありました。 이 세 가지가 내 삶에 있으면 그 사람은 틀림없이 예수님의 제자입니다. この3つが私たちの生活の中にあるとすれば、私たちは間違いなくキリストの弟子であります。 첫 번째 예수님의 제자는 一つはイエス・キリストの弟子は 복음 중심으로 삽니다. 福音中心に生きます。 복음은 1대1 제자 양육의 핵심입니다. 福音は一対一教育の中心であります。 복음 중심으로 산다는 말은 예수 그리스도 중심으로 산다는 말입니다. 福音中心に生きるということはイエス・キリスト中心に生きることであります。 예수 그리스도 중심으로 사는 사람들은 항상 우선순위를 예수님께 두고 삽니다. 福音中心に生きる人は全ての第一にイエス・キリストを中心に生きようとします。 누가복음 14장 26절을 보십시오. ルカの福音書の14章の16節を見てください。 한번 읽어보겠습니다. 一緒に読んでみましょう。 1번만로 읽어보십시오. 26절 26節ですね。私のもとに来て自分の父、母、妻、子、兄弟姉妹、その上自分の命までも憎まない者は私の弟子になることができません。 네, 여기 말씀해 보면 가족을 사랑해야 되죠. この御言葉で見ると家族を愛さなければなりません。 가족을 사랑하지 말라는 말씀을 오해하면 안 됩니다. 家族を愛さないっていう御言葉に誤解したらいけません。 한국에서 보면 이단들이 이 말씀을 그렇게 적용을 합니다. 韓国の異端を見たらそのように 이단에 빠지면 가정을 버리고 이단 집단으로 들어가 버립니다. 異端にはまると家族を捨ててその異端に尽くすようになります。 우리 기독교 복음은 가정을 사랑하는 것입니다. 家族を愛することであります。 그러나 예수님을 더 사랑한다는 것이죠. しかしイエス・キリストをもっと愛することであります。 다시 말하면 우리 삶의 우선순위가 예수님께 있다는 것입니다. もう一度繰り返して話すと、私たちの生活の基準の一番がイエス・キリストであります。 여러분의 삶의 우선순위가 예수님께 있어야 되는 것이죠. 皆さんの生活の優先順位がイエス・キリストでならなければなりません。 그 예수님께 우선순위를 둔다는 것은 예수님께 내 삶의 최고의 가치를 두고 산다는 말입니다. イエス・キリストに優先順位を置くということは、私たちの生活のすべてのことをイエス・キリストに従っていくことであります。 33절을 보세요. 33節を見てください。 읽어보겠습니다. 以下読んでみます。そういうわけで
あなた方は誰でも自分の財産全部を捨てないでは私の弟子になることはできません。 자기가 필요한 것을 사기 위하여 모든 재산을 파는 것이죠. 自分が必要なもののために自分の持っているすべてのものを売ることであります。 그 말은 내가 최고의 가치를 두는 것에 모든 것을 포기하는 것입니다. 私が一番価値を置いとくところのために自分のものを捨てることであります。 자, 예수님의 제자는 예수님 중심으로 삽니다. イエス・キリストの弟子はイエス・キリストを中心に生きます。 예수 중심으로 산다는 것은 예수님께 우선순위를 두고 산다는 イ 것입니다. エス・キリストを中心として生きるということはイエス・キリストに一番の優先順位を置くことであります。 예수님께 우선순위를 두려면 내 삶의 최고의 가치를 예수님께 두어야 하는 것이죠. イエス・キリストの優先順位を置いて生きるということは私たちの生活の一番の価値をイエス・キリストに置いとくことであります。 영어로 표현하면 Jesus first. 英語で表現すると Jesus first であります。 여러분 이런 고백을 가지고 살고 있습니까? 皆さんこのような告白を持って生きておられますか？ 아멘. 아멘. 그러니까 예수님께 최고의 가치를 두는 사람은 그분의 말씀을 중요하게 여깁니다. イエス・キリストに一番の価値を置いていく人たちはイエス・キリストの御言葉を本当に大切に思います。 왜냐하면 なぜならば 하나님의 뜻을 알아야 그 말씀을 수행할 수 있기 때문에 그렇습니다. 神様のその意図を知るためには神様の御言葉を読まなければならない。 그러니까 예수님께 우선순위를 두고 사는 사람들은 예수님의 뜻이 무엇인지를 계속해서 묵상합니다. イエス・キリストを優先順位を持って生きようとしている方たちは本当にイエス・キリストの御言葉がどんなものであるかを本当に黙想していきます。 여러분 1대1 양육을 해보니까 큐티가 굉장히 중요하다는 것을 알게 되셨죠? 皆さん1対1の弟子訓練を通して本当に QT 生活が大切だということを皆さん知ることになりました。 말씀을 통해서 예수님의 뜻을 알아야 그분이 원하시는 결정을 할 수가 있습니다. 御言葉を通してイエス・キリストの思いを私たちが御声を聞かなければ決定をすることができません。 예수님의 제자는 예수님이 원하시는 결정을 합니다. イエス・キリストが望まれる人はイエス・キリストが望む決定をしていきます。 근데 놀랍게도 그 결정 안에는 참된 자유와 기쁨이 있다는 것입니다. その驚くことにその決定の中には本当の喜びと恵みがあります。 또 예수님의 제자는 항상 하나님께 영광을 돌리는 것을 중요하게 여깁니다. イエス・キリストの弟子は神様に栄光を返すことを一番のことで思っています。 왜냐하면 내 삶의 최고의 가치가 예수님께 있기 때문에 그분의 이름이 높임을 받는 것이 나에게 중요합니다. 私たちの生活でイエス・キリストに一番の優先順位を持っているためにイエス・キリストが栄光を受けることが私たちの本当の喜びとなります。 또 예수 그리스도께 최고의 가치를 두는 사람들은 교회를 사랑합니다. イエス・キリストに価値を置く人たちは教会を愛する人であります。 왜냐하면 교회의 주인이 예수님이라는 걸 알기 때문입니다. なぜならその教会の主人がイエス・キリストであるためであります。 지난 주간에 저는 아주 슬픈 소식을 들었습니다. 先週悲しいお知らせを聞きました。 서울에 어느 구세군 교회가 있습니다. ソウルでなんかある貧しい方たちを助けるところがありました 그 が 교회가 1대1 제자 훈련을 원했습니다. その教会が1対1弟子訓練を望みました。 그래서 저희 교회에서 2번이나 이런 동반자 가정을 훈련을 했습니다. そのため私たちの教会が2回もそこに教育をしに行きまし 그리고 장로님 한 분이 가서 양육자반도 훈련을 해주었습니다. た。長老さんが養育者クラスも教えました。 근데 그 교회가 반으로 갈라졌다는 거예요. しかしその教会が2つに分かりました。 그래서 제가 조사를 해봤습니다. それでちょっと調べてみました。 그 1대1을 중요하게 여기고 하시던 그 목사님이 다른 곳으로 옮겨갔습니다. 1対1を大切にしていた牧師先生が違うところに移すようになりました。 새 목사님 오셨어요. それで新しい牧師先生が来られ 이미 ました。 그때는 교회 안에 1대1이 훌륭하게 이루어지고 있었다는 もうすでにその時には1対1の弟子訓練が盛んでいました。 근데 새 목사님 오셔서 1대1을 안 하겠다고 선언을 한 거예요. しかし新しい牧師先生が来られて1対1をもうしないっていうようなことを宣言 근데 しました。 어떤 이유로 그랬는지는 제가 정확하게는 몰라요. なぜそのように決断されたのかは理由は分かりません。 목사님이 목회적으로 조금 생각이 부족하지 않았나 그런 판단도 합니다. 先生がちょっと牧会的な方針で少しちょっと思いが足りなかったのではないかなというふうに思います。 근데 1대1 양육을 열심히 하던 분들이 상처를 받았어요. 1対1弟子訓練をよく頑張っていた方たちが心に傷を負いました。 1대1 양육을 열심히 하는 사람들이 문제가 있는 사람으로 목사님이 인식을 하는 거죠.
一対一教育を熱心にしている方たちが何か問題のある人のように見えるようになった。 1대1 양육을 했던 사람들이 너무 힘들어서 교회를 떠났다는 거예요. 一対一教育を熱心にしていた方たちが教会を離れるようになった。 아무리 힘들어도 그 교회를 지켜야 되는 거죠. 本当にしんどくてもその教会を守らなければなりません。 목사님이 그렇게 나오면 기다렸다가 1대1을 할 수 있도록 그들이 중보기도 했어야 되는 거죠. 牧先生がそのように言うのであれば、本当に一対一をまた始めることができるようにタイミングを見てまた牧先生を説得しなければならなかった。 제가 볼 때 그들은 진정한 예수님의 제자가 아니었다고 생각합니다. 私が考えでは本当にその方たちは本当のキリストの弟子ではなかったと思います。 예수님의 제자는 교회를 소중히 여깁니다. キリストの弟子は本当に教会を大切にしま 왜냐하면 す。 교회가 곧 예수 그리스도이기 때문에 なぜならその教会はイエス・キリストであるからであります。 그 예수님의 제자들은 교회를 건강하게 세워가는 일에 헌신을 하는 キ 것입니다. リストの弟子は教会を本当に健康的に育てるのに熱心に尽くします。 이게 복음 중심으로 사는 제자들의 삶의 모습인 것이죠. それが福音的に本当に生きようとしている弟子の姿であります。 참된 제자는 예수님께 우선순위를 둡니다. 本当の弟子はキリストに優先順位を置きます。 삶의 가치를 예수님께 둡니다. 生活の価値をイエス・キリストに置きます。 그리스도의 몸인 교회를 소중하게 여깁니다. キリストの体であるイエス・キリストを大切に思います。 하나님께 영광을 돌리는 것을 삶에 중요하게 여깁니다. 神様に栄光を返すことを本当に私たちの一番優先順位を置きます。 이게 첫 번째 복음 중심으로 사는 제자의 모습인 こ 것이죠. れが一番の福音中心に生きるキリストの弟子の姿であります。 여러분이 참된 제자라면 이렇게 살아야 될 것입니다. 皆さんが本当のキリストの弟子であればこのように生きなければなりません。 아멘. アーメン。 두 번째, 제자는 누구인가? 弟子は誰なのか。 제자는 어느 곳에서나 하나님 나라를 세워가는 사람입니다. 弟子はどんなところであっても神様の御国を広げていく人であります。 여러분, 하나님 나라는 어떤 곳입니까? 皆さん、神様の御国はどんなところでしょうか。 예수님이 다스리시는 곳입니다. 神様が治めるところであります。 예수님이 통치하시는 곳이 하나님의 나라입니다. 神様が治め、本当に統治されるところが御国であります。 따라서 예수님의 제자들은 어느 곳에서나 예수님의 권위에 복종을 합니다. だからキリストの弟子たちは本当にどんなところであっても神様の御事に従います。 예수님께 복종할 때 예수님의 통치가 내 삶에 이루어지는 것이죠. 本当にキリストに従う時に私の生活を通してキリストの本当にその治めが始まることであります。 따라서 제자들은 어디를 가든지 예수님의 통치를 받기 때문에 그것을 하나님의 나라가 되게 만드는 것입니다. だからキリストの弟子たちは神様のその治めの中にいるのでどんなところにいても神様の御国を広げていくことができるのであります。 제일 먼저 자기의 삶이 하나님의 나라가 되게 만들기. 本当自分の生活が神様の御国として変えられることを実現します。 가정을 하나님의 나라로 만들 것입니다. 家庭を御国に変えていきます。 교회를 하나님의 나라로 만들 것입니다. 教会を神様の御国に変えていきます。 자기가 있는 그곳을 하나님의 나라로 만들 것입니다. 自分がいるそのところどころを神様の御国に変えていきます。 왜냐하면 내가 예수님의 권위를 순종하고 그 복종 아래 살기 때문인 것입니다. なぜならその神様の御言葉に従って従順してその栄光を返すためであります。 자, 그렇다면 어떻게 예수님의 통치가 내 안에 이루어질까요? じゃあどうすれば私たちの生活の中で神様の治められることができるのか。 그분의 말씀에 순종하는 것입니다. それは神様の御言葉に従順することであります。 그러니까 제자는 항상 하나님의 말씀 안에 거합니다. 弟子は神様の御言葉の中にとどまります。 그리고 무엇이든지 그분의 말씀대로 순종합니다. どんなことがあったとしても神様の御言葉に従順します。 그러므로 그곳이 하나님의 나라가 임하게 하는 것이죠. そのために本当にそのところどころが神様の御国になっていくのであります。 어떤 자매님이 姉妹が 부부 관계가 너무 어려웠습니다. 夫婦関係が良くなかったのであります。 그러니까 부부 사이에 하나님의 나라가 만들어져야 행복한 결혼 생활을 할 수 있는 거죠. 夫婦関係の中で本当に神様の御国が収められないと幸せな生活ができないのであります。 근데 그들은 하나님의 나라를 만들지 못했어요. しかしその夫婦は神様の御国を作ることができな 그러니까 かった 결혼 のであ 생활이 ります 힘든 것이죠. だからその結婚生活がしんどか 어떻게 ったの 하는 で 게 あります 하나님의 나라를 부부 사이에 만드는 것입니다. じゃあどうすればその夫婦関係の中で神様の御国を作ることができるのか。 부부가 성경 말씀대로 순종해야 되는 것입니다. 夫婦がその聖書の御言葉に従順することであります。 남편 아내를 사랑하고 旦那は妻を愛し 아내는 남편에게 복종하는 것이죠. 妻は旦那に
従うこと 여러분 성경에 여러 군데 이 부부에 대해서 주신 말씀이 있어요. 聖書の中ではその夫婦関係を例えて話している御言葉 근데 がありま 모든 す 그 부부에 대한 말씀 중에 아내들은 남편에게 복종할 것을 권하고 すべてのその聖書の御言葉では本当に妻は旦那に従うことを聖書では書いていま 남편들은 す 아내를 사랑할 것을 권하고 있어요. 旦那はその妻を愛することを勧めています 그러니까 각자가 하나님의 말씀대로 해야 하나님의 통치가 이루어지는 것입니다. 本当にお互いに神様の御言葉に従わないと神様の御国は広がれることはできない 그래야 그곳이 하나님의 나라가 만들어집니다. 本当に従うときに神様の御国が広がっていくことでありま 이것이 す 제자들의 삶인 것입니다. これが弟子たちの生活であります 그들이 교회를 개척했어요. 彼らが教会を開拓して 예수님께 배운 대로 목회를 했습니다. 神様に教わったのと同じように教会を建てました 예수님의 통치가 그 교회 안에 이루어진 것이죠. イエス・キリストの治めがその教会の中で広がりました 여러분 제자들은 항상 하나님의 뜻을 알고 그 뜻에 순종하는 것입니다. 皆さん弟子たちは神様の御声を聞きそれに従うのが弟子の姿でありま 그러므로서 す 자기 삶이 항상 하나님 나라를 만들어가는 것을 하는 것입니다. それで自分の生活を通して神様の御国を広げていくことになっていきます 여러분이 예수님의 제자라면 皆さんがイエス・キリストの弟子であれば 하나님의 뜻이 무엇인지를 알아야 됩니다. 神様の御声を聞かなければなりません 그러기 위해서는 큐티를 열심히 해야 되는 そ 것입니다. のためにはキューティーを熱心にしなければなりません 그리고 어떤 상황에서든 하나님의 뜻대로 순종하는 것입니다. それでどんな状況であったとしても神様の御言葉に従わなければなりません 그럴 때 여러분이 있는 곳이 하나님의 나라가 되는 そ 것입니다. の時皆さんがいるところが神様の御国になっていくことであり 부모들은 ます 자녀들을 상처 주지 않고 키워야 됩니다. 親はその子供を傷つけないで心折れないように育てなければなり 그리고 ません 부모들은 자녀들에게 주의 말씀에 근거해서 가르쳐야 ま 됩니다. た親はその子供たちに神様の御言葉に基準を持って教えなければなりません 자녀들은 성경대로 부모님에게 순종해야 되는 子 것입니다. 供たちはまた聖書の言葉の通りに親に従わなければなりません 그러므로 그 가정이 하나님의 나라가 되는 것입니다. そのために本当にその家族の中で神様の御国が広がっていきます 여러분이 교회에서 교회를 소중히 여깁니다. 皆さんが教会を大切に思っています 교회가 예수 그리스도인 것을 인식합니다. 教会がイエス・キリストであることを皆さんが信じてい 교회의 ます 머리가 예수님이라는 것을 압니다. 教会の頭が本当にイエス・キリストであることを皆さん知っています 교회에서 하나님의 영광을 나타내는 일을 가장 중요하게 여깁니다. 教会の中でキリストの栄光が現れることを本当に一番大切に思い 그러면 ま 그 す 교회가 하나님의 나라가 되는 것이죠. そうすればその教会は神様の御国になっていくこと 이것이 であります 제자들의 これが 삶의 弟子た 모습입니다. ちの生活の姿であります 세 번째, 3つ目 첫 번째 제자는 복음 중심으로 삽니다. 弟子たちは福音中心に生きます 복음 중심으로 산다는 말은 곧 예수 그리스도 중심으로 산다는 말입니다. 福音中心に生きるということはイエス・キリスト中心に生きることであります 예수 그리스도 중심으로 산다는 것은 삶의 우선순위를 예수님께 둔다는 말이죠. キリスト中心に生きるっていうことは生活の優先順位をキリストに置くことであります 예수 중심으로 산다는 것은 삶의 최고의 가치를 예수님께 둔다는 것입니다. キリスト中心に生きるっていうことは生活の価値を本当に一番の価値をイエス・キリストに置くことでありま 삶의 す 최고 가치를 예수님께 두는 자들은 하나님의 영광을 드러내는 일을 소중하게 여깁니다. 生活の一番の価値をイエス・キリストに置く人たちはイエス・キリストの栄光を表すことを望みます 제자는 하나님의 나라를 세우면서 사는 사람들입니다. 弟子たちは神様の御国を立てながら生きる人であります 어느 곳에서나 예수님의 말씀대로 순종함으로 그곳을 하나님의 나라가 되게 만듭니다. どんなところであったとしても神様の御言葉に従順してそこを神様の御国として変えていくことであります 세 번째 제자는 예수님이 주신 사명이 무엇인지 알고 헌신하는 사람들입니다. 3つ目はキリストの本当にその使命が何かを知ってそれに献身する姿であります 제자는 자기가 져야 할 십자가가 무엇인지를 알고 있습니다. 弟子たちは自分が負わなければならないその十字架が何かを皆さんは知っています 개인의 삶에서 個人の生活の中でも 가정에서 家庭の中でも教 교회에서 会の中でも 세상에서 世の中でも 자기가 져야 될 십자가가 무엇인지 아는 거예요. 自分が負わなければならないその十字架が何かを知っている人であり 그리고 ます 그 십자가를 잘 지고 가는 거예요. それでその十字架を追っていく人であります 우리가 져야 될 십자가는 두 종류예요. 私たちが追わなければならないその十字架は 하나는 2種類があり 하나님이 ます 나에게 주신 개인의 십자가. 一つは神様が私たちに与えた一つの十字架であります 이것은 삶의 고난으로 우리에게 こ 다가오죠. れは生活の苦しみとして私たちの 어떤 中に 육체의 向かってきま 질병이 す 있습니다. 何か病や 가정의 어려움이 家庭 있습니다. の問題 이런 것들은
그냥 고난으로만 생각하면 우리 삶이 너무나 힘든 것이죠. これをただ苦難だと思えば私たちの生活が本当に苦しい状況になります。 그것을 내가 져야 하는 십자가로 고백하는 사람들은 그 십자가를 잘 지고 갈 수 있다는 それが本当に私たちに任せられたその十字架っていうふうに思われれば、それを本当に私たちが持って生きることができる。 왜냐하면 십자가는 나 혼자 지는 것이 아니라 주님이 함께 지시기 때문에. なぜならその十字架を私たち一人で持つものではなくて、イエス・キリストが共にその十字架を持ってくださるからであります。 자폐증을 앓고 있는 딸을 기르는 권사님이 있습니다. 本当にその精神的な問題を抱えているその娘さんを持っていた人がいました。 그 아이가 성장하는 과정에 이 엄마는 많은 마음의 고생을 했어요. その子が成長する時に本当にそのお母さんは心に苦しみを受けました。 지금은 그 딸이 바이올린 연주자이고 今はその娘さんがバイオリンの演奏するようになりました。また画家です。 오늘께서 굉장히 유명한 아이가 됐어요. オンヌリ教会で本当に有名な人になりました。 근데 이 권사님이 그 아이가 성장할 때 어떤 생각을 했느냐? しかしその人がこの子が成長する時どんな思いを持っていたのか。 하나님이 나에게 맡기신 십자가다. 神様が私に任せた十字架である。 그래서 나는 이 십자가를 잘 지고 살아야 돼. だからこの十字架を私がよく持たなければな 근데 ら 나 ない。 혼자 지기가 너무 힘들다. しかし一人で追うことは難し 그래서 い。 예수님과 함께 진다. だからしかしイエス・キリストと共にそれを追う。 평생 자기가 감당해야 될 그 십자가라고 인식하는 순간 고난이 더 이상 고난이 안 됐다는 거죠. 一生これが私が追わなければならないその十字架って思うことによってもうそれが苦しみではなくてそれが喜びに変わっていき 예수님의 ます。 제자는 자기 개인의 삶에서 겪어야 되는 고난을 예수님의 십자가로 인식하는 것입니다. 本当にそのキリストの弟子はその自分が追っているその苦しい十字架をイエス・キリストと共に追うそのような十字架として考え 또 ます。 다른 십자가가 있습니다. もう一つの十字架があ 그것은 ります。 주님이 나에게 맡기시는 일입니다. それは神様が私たちに任せられるその十字架であります。 오늘 교회 하나님은 1대1을 십자가로 주셨어요. オンヌリ教会に1対1ということを十字架として与 큐티도 えられました。 십자가로 주셨어요. キューティーを十字架として与えられました。 이것은 너희 교회만을 위한 것이 아니라고 こ 말씀하셨어요. れは私たちの教会のためだけではない。 온 세상의 교회들을 위한 것이라고 말씀하셨어요. すべての世の中のための十字架である。 그래서 그 십자가를 잘 지고 가는 것이죠. その十字架を私たちが追っていることであります。 하나님이 내게 주신 십자가를 잘 진다는 게 무슨 말일까요? 神様が私たちに与えてくださった十字架を追うことはどんなことなんで 열심히 しょうか。 큐티를 보급합니다. 熱心にキューティーをし、 1대1 제자 양육을 보급합니다. 1対1の弟子訓練をします。 선교사를 많이 파송합니다. 宣教師をよく送ります。 세상의 빛과 소금이 되는 교회로 계속해서 나아갑니다. 世の中の光と塩となって教会を建てていきます。 하나님이 우리에게 주신 사명을 세상 가운데서 잘 감당하는 것이 십자가를 잘 지고 사는 神 것입니다. 様に与えられたその使命を世の中でよく私たちが果たすことがそれを十字架を追うことであります。 또 하나 더 중요한 것이 もう 있습니다. 一つ大切なことは 제자는 또 다른 제자를 만드는 거예요. 弟子はもうまた違う弟子を生むことであります。 재생산을 해야 되는 것입니다. またさらに作らなければならない。 1대1 양육이 중요한 이유가 여기 있어요. 一対一養育が大切なことがここにあります。 끝없이 예수님의 제자가 재생산되어야 하는 것입니다. 絶えなくそのイエス・キリストの弟子がまた作り直さなければならない。 이것이 ことであり 오늘의 ます。 교회에 주신 하나님의 십자가예요. これがオンヌリ教会に与えられた神様の十字架であります。 오늘의 교회로부터 시작된 재생산이 땅끝까지 계속 이루어지도록 감당하는 것이 우리가 져야 될 십자가인 것입니다. 本当に私たちに与えられたその全ての弟子訓練が本当に世の果てまでそれが続けなければならない。 한국에서도 많은 교회들이 이 1대1 양육을 통해 재생산을 하고 있습니다. 韓国でも一対一教育を通して本当に新しく弟子たちが作られています。 지난 2월 달에 66명이 다른 교회의 양육자로 나갔어요. 本当にまた66名が違う教会に養育者として出てきました。 5개 교회로 66명이 양육자로 나가서 지금 훈련을 하고 있는 것입니다. 5つの教会に60名が本当に行って養育をしています。 여러분도 그런 일이 지금 계속 일어나고 있죠. 皆さんの中にもそのようなことが起きています。 이것은 하나님께서 오늘 교회 주신 그 1대1이라는 십자가를 잘 감당하고 있다는 증거인 こ 것입니다. れは神様がオンヌリ教会に与えられたその十字架を私たちが本当によく頑張って追っているからであります。 여러분 1대1을 하는 가장 중요한 이유, 皆さん一対一をする一番の理由、 예수께로 받은 복음을 누구에겐가 다시 전달해 주는 イエス・キリストに与えられたその福音を誰かにまた伝えるためであります。 이걸 재생산이라고 우리는 말하는 거죠. こ
これをまた再生産っていうことであり 따라서 ます。 진정한 제자는 계속해서 재생산을 한다는 また 거죠. 本当の弟子たちはまた絶えなくその新しい弟子を作り直すことであります。 여러분이 이 1대1을 시작하게 된 것은 그분의 십자가를 맡겨주신 것과 같은 것입니다. 皆さんが一対一を始められたことは神様に与えられたその十字架を皆さんも追うことであります。 앞으로도 계속 이 십자가를 잘 지고 갈 수 있기를 축복합니다. これからも本当に皆さんに与えられたその十字架を追っていくことを 개인에게 허락하신 主の皆として 십자가도 祝福し 잘 ます。 지고 本当に自分たちに与えられた十字架を追って 하나님이 맡겨주신 그분의 일도 십자가로 잘 지고 가는 神 것입니다. 様に与えられたその使命も私たちの十字架として追うことになって 제자는 복음 중심으로 사는 사람들입니다. 弟子たちは福音中心に生きる人たちであります。 제자는 하나님의 나라를 세우면서 사는 사람들입니다. 弟子たちは神様の御国を建てるそのような人であります。 제자는 재생산을 계속 이루면서 사는 사람들입니다. 弟子たちはその再生産をしていく人であります。 이제 여러분 시작입니다. これからが始まりであります。 이 시작이 오사카를 변화시킬 줄로 믿습니다. この始まりが大阪を変えることを信じます。 또 일본 전체 교회에 도전을 주고 새로운 시작을 하게 할 줄로 本当 믿습니다. にこの日本の教会の中にリバイバルを与えてくださることを信じます。 우리가 경험하는 그 행복을 여러분도 경험하고 있습니다. 私たちが本当に経験したその喜びを皆さんも経験してい 제가 ます。 어딜 가든지 1대1하면 행복합니다. 그렇게 축복을 하죠. 私はどこに行ったとしても一対一をすれば幸せになりますっていうふうに言っています。 1대1 하니까 행복합니까? 불행합니까? 皆さんはどうですか？幸せですか？不幸ですか？幸せです。 이 행복을 여러분만 가져서는 안 되겠죠. この幸せを皆さんだけにとどまったらいけないのであります。 많은 사람들에게 이 행복을 계속해서 전달해 주기를 축복합니다. 多くの人たちにこの幸せを伝えることを主の皆を通して祝福します。 1대1하면 진짜 행복합니다. 一対一をすれば本当に幸せになります。 아멘. アーメン。 기도하겠습니다. お祈りします。 하나님 저희들을 예수님의 제자로 삼아 주셔서 감사합니다. 神様は私たちをイエス・キリストの弟子として使えてくださったことを感謝いたします。 평생 복음 중심으로 살겠습니다. 一生福音中心に生きていきます。 평생 예수 그리스도 중심으로 살겠습니다. 一生イエス・キリスト中心として生きます。 평생 복음을 증거하며 살겠습니다. 一生福音を伝えるために生きていきます。 1대1의 행복을 전수해주며 살겠습니다. 一対一の喜びを与えることに仕えていきます。 예수님의 이름으로 イ 기도합니다. エス・キリストの皆を通してお祈りします。 아멘. 하나님께 큰 박수로 神様にお願いします。それでは、終了式ということで、イオソ先生からご挨拶をいただいて、皆さんに終了式の授与。どうぞ。それでは、修了式を、したいと思います。各教会からですね、大量の方が、一人前に出て、もらう形にしたいと思います。それでは、大阪シオン教会から碇ヨアチロさん、はい、前に出ていただいて。上のものは大阪おんぬりキリスト教会の1対1停止訓練同伴者コースの学びを主導したことをここに称します。2018年3月18日おんぬり教会主任牧師李成訓大阪シオン教会9名です。大阪のぞみ教会石井まりもさんです。リビング・ジーザス・チャーチの遠藤マッセイさん。リビング・ジーザス・チャーチの
上のものは1対1停止訓練登阪者コースの学びを終了したことをここに証します。2018年3月18日、おのり教会主任牧師イ・ジェフン、13名です。おめでとうございます。それでは八尾南福音教会、筒井美桜さんです。上のものは1対1養育停止養育訓練登阪者コースの学びを終了したことをここに証します。2018年3月18日、おのり教会主任牧師イ・ジェフン。東大阪エリム教会、白江恵美子さん、恵子さん、すみません。はい、上のものは1対1停止訓練登阪者コースの学びを終了したことをご証します。2018年です。おんぬり教会主任牧師イ・ジェフン。神戸東府教会関由紀子さんですか。上のものは1対1停止訓練登阪者コースの学びを終了したことをここに証します。2018年3月18日、文具教会主任牧師イ・ジェフン。それでは以上をもちまして終了を、終わりました。終了式をしましたが、皆さん今登阪者と養育者が並んで座っていると思いますね。本当の終了式は愛ではないかと思います。私もシオン教会の足立先生と今まで5ヶ月間本当に先生と交わりながら励まされ、本当に嬉しい学びを続けて、あと2回残っています皆さんも同じ気持ちだったと思いますね。その交わり、主にあっての交わりがどれほどいかに嬉しいか。皆さん今登阪者の養育者の方が冠、花の冠を持っていると思うんですね。皆さん立っていただけますか。そして養育者の皆さんが本当にお疲れ様でした、本当に愛していますというかぶせてください。そして握手をして保護をして、皆さん本当にお疲れ様でしたと励ましてください。ありがとうございました。お互いにですね、こういうふうに賛美しましょうか。君は愛されるため生まれた、今もその愛受けている。君は愛されるため生まれた、今もその愛受けている。皆さんお互いにお祈りしましょうか。お互いのために神様、お祈りしましょう。お祈りする時間です。祝福の祈りをこれから私たち御言葉によってお互いに交わり、お互いに弟子なり、主の御国を広げるものになりますように。この喜びとこの交わりが、本当に素晴らしい御言葉の力が私たちを通してこの身を持ちに多くの教会に広がり、本当に主よ
愛する天の神様、本当に感謝します。養育者と伴者、この素晴らしい交わりの時間を御言葉によって私たちは互いに5ヶ月以上学んできました。主よ、一人一人を強めてくださり、この学びがまた他に日本にも広がっていきますように、また日本のリバイバルのために神様、この、学びが、この交わりがまた伝わっていきますように助けてください。イエス・キリストの皆によってお祈りします。神様に栄光の拍手をお願いします。本当にこの、座ってくださいますか。この働きはですね、皆さんの協力なしにはできないものだと思います。日本ツラの協力と、また大阪シオン教会、リビング・ジャス・チャーチ、八尾南福井教会、またですね、大阪のぞみ教会、大阪シオン教会、東大阪エルム教会、神戸道具協会、本当に皆さんありがとうございます。皆さんに一つお知らせがありますが、今度母の学校があります。大阪おんぬり教会を会場にして5月22日火曜日から24日木曜日まで3日間午前10時から午後3時まで、お母さんのために聖書的な母の姿がどんなものか、そしてそれを分かち合い、それを実践する母の学校、皆さん、ぜひ参加していただきたいと思います。それでは、最後の祝祷を、松平哲也先生がしてくださいます。祝祷が終わって皆さん記念写真をして終わりたいと思います。それでは起立してください。まずお祈りいたします。我が命なるイエス様、あなたの皆をあがめ、あなたを賛美いたします。このような素晴らしい良き時を与えてください。天のお父様、あなたの御心によってあなたのご計画に従ってこの1対1ベジ訓練、養育訓練、このような素晴らしい収容を迎えることのできる喜びを感謝いたします。このところに作られた方々一人一人の上に豊かな祝福がありますように、このことを通して天のお父様、あなたの弟子として働くことができますように、あなたが導き、あなたが整え、油注ぎを与えてください。青い声に願くは主イエス・キリストの御恵み、父なる神様のご愛、聖霊様の親しき御交わりがここに集われた方々の上に永遠に豊かにありますように、我が主イエス様、あなたの皆によって祝福します。では皆さん前の方に出ていただき、皆さんで記念写真を撮りましょうか。